남쪽의 봄날은 시정찬열 낭송 박수네 전라도 남쪽에 기해념 겨울은 따스했었고 이듬해 정월 눈도 오지 않았다 경자년이 데려온 따스한 봄날에 중국의 드넓은 중원 우한의 대도시에서 꽃피는 봄 소식을 대신한 코로나 바이러스라는 독수를 전했다 봄 소식을 대신한 우한 코로나 바이러스는 우리가 맞는 봄을 묶어버렸고 벗어나지 못한 세월의 굴레에 보는 사람이 적어진 애꿎은 홍매와 해맑은 미소마저 우울해진 꽃피는 봄날에 팔을 묶어서 남쪽의 춘삼월에 화풀이 하는지 꽃 소식 시비하며 많은 눈이 내렸다 해맑은 미소로 맞이하고 싶은 따스한 봄날에 홍매와 청매와 피어난 봄꽃은 때를 알고 수줍은 양 미소 짓는다 홍매과 피어난 봄 이때òm 이때부터 스포일이